เป๋นวันจันทร์ตี้ 12 เดือนพฤษภาคม พุทธศักราช 2568 ซึ่งก็ตรงกับเดือน 8 เหนือ แรม 1 ค่ำ เมื่อวันนี้เป๋นวันวิสาขบูชา เป๋นวันสำคัญตางพระพุทธศาสนาเมื่อวันวาตี้ผ่านมา วันนี้เป๋นวันแรม 1 ค่ำ เดือน 8 รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ต้านผู้อำนวยก๋าน ต้านพระครูอภิวัฒนวิกรม ก็ได้ฮับสัญญาณ ได้ฮับสัญญาณนี้ไปออกอากาศ มีหลายๆ สถานีได้ฮับสัญญาณนี้ นำไปออกอากาศของสถานีวิทยุของเปิ้น ของสถานีวิทยุแต่ละท้องถิ่น ตี้ป้อออกศรัทธาญาติโยมได้ฮับฟังอยู่ ณ ขณะนี้ ก็ด้วยอาศัยจิตเป๋นกุศลของเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอย่างสะดวกสบายตี้บ้านตี้จอง เป๋นบุญเป๋นกุศล เป๋นสิริมงคลแก่เจ้าของสถานีวิทยุ เป๋นสิริมงคลแก่ป้อออกศรัทธาญาติโยมตังหลาย ตี้เปิดเครื่องฮับฟังในเจ๊านี้ ทุกรายก๋านของพระคุณเจ้า ของป้อออกศรัทธาญาติโยมตังหลายตี้เปิดเครื่องฮับฟัง เป๋นบุญเป๋นกุศลตวยกั๋นเน่อ ป้อออกศรัทธาญาติโยมตังหลาย อาตมาได้นำเอาพระธรรมเตสนาจาดก เรื่องนางนวลคำ มาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง เป๋นประจ๋ำมาตลอดมา วันนี้มาจ๋นเถิงผูกตี้ 6 ละ ผูกตี้ 6 วันนี้มาจ๋นเถิงผูกตี้ 6 ในต๋อนตี้ 5 เมื่อวันจันทร์ตี้แล้ว ต๋อนสุดท้ายก็ได้ อินเทอร์เน็ตบ่ใค่ราบรื่นเต้าใด ป้อออกศรัทธาญาติโยมตังหลาย ต๋อนสรุป อินเทอร์เน็ตกระด้างจึ๊กกึ๊ก เลยบ่ได้ฮับฟังก่อนต๋อนสรุป ในต๋อนสรุปของผูกตี้ 5 ตี้หมอโหรเปิ้นทำนายไว้ว่า ลูกสาวของพญามัทธุมตินครนั้นน่ะ เป๋นลูกสาวคนเดียว ฮักหวงแหน เปิ้นบอกว่าอายุ 16 ปี๋ จะพลัดพรากจากป้อจากแม่ เมื่อได้ใก้อายุ 16 ปี๋ อู้ พญาพันธุมติราช ก็ฮักษาอย่างดีละ หื้ออยู่บนแต่ผาสาท บ่หื้อไปไหน บ่หื้อไปไหน อยู่บนแต่ผาสาท วันนึ่งนางก็มานอนห่มผ้าสีแดงอยู่นอกจานนั่นแหละ นกหัสดีบินมาเนี่ย มาย่วมเอานางไป นึกว่าเป๋นจิ๊น เป๋นเนื้อ เป๋นอาหารของนกหัสดี เมื่อนกหัสดีย่วมไป โอ้ เมื่อไปเถิงก๋างอากาศ ตรงกับในก๋างป่าก๋างดงพอดี นางสะดุ้งตื่นเนี่ย นางเมฆาวดีอันตี้มานอนหิงแดดอยู่ก๋างจาน ตี้ถูกนกย่วมไป นางก็สะดุ้งตื่น โอ้ อันนี้มันบ่ใจ้ผาสาท บ่ใจ้ตี้นอนเฮานี่ มันเป๋นก๋างอากาศ นางก็ฮ้องขึ้นโดยสุดเสียง นกหัสดีก็สะดุ้งตกใจ๋ก็เช่นเดียวกั๋น นกหัสดีก็สวะละ สวะนางตกลงไปในก๋างป่า นางก็ตกลงไปต๋ายละ ต๋ายลงในตกฟาดกับหินกับต้นไม้ นางก็ต๋ายอยู่ในก๋างป่า พอดีสองกุมาร คือเจ้าสองกุมารตี้ได้ไปถูกยักษ์อะ ถูกยักษ์จับไป อยู่กับยักษ์ ยักษ์อินดู ก็ขอเอาเป๋นลูกเป๋นหลาน ต๋อนแรกจะเอาไปเป๋นอาหารลอ เอาเป๋นอาหารเลี้ยงในงานศพของพญายักษ์ ทีนี้เมื่อสองกุมารเป๋นลูกเป๋นหลานของพญายักษ์ เมื่ออยู่กับยักษ์มาเป๋นเวลาหลายเดือนหลายปี๋ ก็อยากไปเยี่ยมป้อ อยากจะไปเยี่ยมป้อ อันเป๋นเศรษฐี ตี้ป้อขับไล่ไสส่ง ตี้ได้แม่น้าบ่เป๋นธรรม แม่น้าใจ๋บาป หนีออกจากบ้านจากจองมาก็อยากกึ๊ดเถิงบุญคุณของป้ออยู่ เถิงป้อจะขับไล่ไสส่งก็ต๋าม แต่ยังนึกเถิงบุญคุณของป้อ ก็เดินทางปิ๊กบ้านปิ๊กจอง ไปเถิงก๋างป่าก็ไปปะใส่นางนั่นแหละ นางยุวดี นางเมฆาวดีตี้นอนต๋ายอยู่ในก๋างป่า ตี้นกย่วมตกลงมานั่นน่ะ นางก็กึ๊ดว่า โอ้ นางนี่ยังบ่หมดกรรมหมดเวรนี่ ลองเอายาเข้าใส่ลอ ยาตี้ได้มาจากหนองน้ำนั่นน่ะ เมื่อนาง สองกุมารก็เอาเกี่ยว เกี่ยวกิ่งไม้ตี้ได้เป๋นยา เอาผูกใส่นางเมฆาวดีตี้นอนต๋ายอยู่ นางเมฆาวดีก็สะดุ้งตวงขึ้นมาเว้ย ตวงขึ้นมา ผลสุดท้ายก็มาไต่ถามกั๋น เมื่อได้สติสมบูรณ์ดีก็ไต่ถามฮู้ความเป๋นไปเป๋นมา ว่านางก็ นางว่าถูกนกย่วมมา นางก็ได้ขอสองกุมารเนี่ยไปส่งยังเมืองของตน คือเมืองพันธุมติมหานคร เมื่อพร้อมออกเดินทางไปได้ 3 วัน 4 วัน ไปเถิงเมืองของนางเมฆาวดี นางมั่นใจ๋ว่านี่คือเมืองของตนเอง เมื่อเข้าสู่เขตเมืองพันธุมติราชา คนจาวบ้านจาวเมืองฮู้จ๋ำได้ว่า อันนี้มันเป๋นลูกของพญาเจ้าเมือง ตี้ถูกนกย่วมไปเนี่ย มันจะต้องต๋ายแน่นอนกั๋น เดี๋ยวนี้มันปิ๊กมันจะได้อย่างใด หรือว่าเป๋นผีของนางเมฆาวดี ผลสุดท้ายก็ได้ไปทะลุเถิงในเมือง ป้อพญาของนางเมฆาวดีพร้อมด้วยแม่หันก็ดีอกดีใจ๋ ตี้ลูกปิ๊กมาอย่างสมบูรณ์ โดยบ่มีก๋านเจ็บไข้ได้ป่วยหยัง บ่มีตำหนิตำนายอะหยัง มีสองกุมารนำมา พร้อมมารดาบิดาก็พร้อมได้ถามไถ่ถามความเป๋นไปเป๋นมา ยังสองกุมาร ยกสองกุมารตี้เป๋นลูกเป๋นเต้า โอ้ สองกุมารนั้นดีดำดีเหลือ สองกุมารก็ได้เล่าว่า ข้าเป๋นลูกของเศรษฐี ป้อได้ไปได้เมียใหม่ หลงเมียใหม่ ข้าก็หนีออกจากบ้านจากจองมา จ๋นมาเถิงปัจจุบันนี้ โอ้ พญาพันธุมติราช เอาเป๋นลูกเป๋นหลานน่ะ เอาเป๋นลูกเป๋นหลาน ได้เล่าเถิงเหตุก๋ารณ์ต่างๆ นานา พญาพันธุมติราชก็เข้าใจ๋ พระธรรมเตสนาจาดกเรื่องนางนวลคำต๋อนตี้ 5 ก็จบลงเปียงแค่นั้น ปอออกศรัทธาญาติโยมตังหลาย วันนี้เอามาสดับฮับฟังพระธรรมเตสนาจาดกเรื่องนางนวลคำต๋อนตี้ 6 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปัฏฐายะ พันธุมติราชา สุระเมธัสสะ รัชชัง นิยาติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ปากั๋นมาตั้งอกตั้งใจ๋ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบทบาทข้อบาลีว่า ตะโต ปัฏฐายะ ดังนี้เป๋นต้น ถัดแต่นั้นไปไปนา บ่เนิ่นจ๊าเหิงนาน ต๊าวภูบาลพันธุมติราช ป้อของนางน้อยนาฏเมขวดี ผู้ทรงสรีผาเสริฐ วรรณะเลิศเอาใจ๋ ก็คะนิงในจั๊นจอดเถิงสองยอดกุมาร ตังนางนงคานลูกเต้า ว่าควรเป๋นเก๊าปาลา ก็หื้ออุสสาอภิเษกอดิเรกมงคล ยกจายต๋นปี้เก๊า หื้อเป๋นเจ้าสุรเมฆา หื้อเป๋นพญาผาบดาว นั่งแต้นต๊าวเสวยเมือง หื้อนางบุญเรืองยอดซอย งามจื้นจ้อยเมขวดี เป๋นมเหสีเตียมบาท นั่งร่วมอาสน์เสวยรมย์ หื้อสายอุดมหนุ่มเนา คือว่าเจ้าทัสวรหน่อพุทธา ต๋นองอาจหื้อเป๋นอุปราชแก่เมือง ก็มีหั้นแลนา ตามัตถัง ภะกะเสนโต สัตถา อาหา สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก หันอาภกบาลีปายหลังมีไปแจ้ง พระจึงแสร้งเตสนาว่า ตะโต โส พันธุมติราชา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ยะอันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนพญาพันธุมติราช คะนิงขวาดในใจ๋ ใค่หื้อสองจายปี้น้องได้นั่งฮองเสวยสรี ซื้อปุรีแตนแต้น เป๋นหลักเป๋นแก่นแก่เมือง หื้อรุ่งเรืองแผ่กว้าง จุมไพร่อ้างเจยบาน ก็มีราชโองก๋านหื้อป่าว ไปตั๋วด้าวปารา หื้อประจาไพร่ไตฮู้แจ้งไขว้สัญญา ว่าจุ่งรีบดาเครื่องเล่น อย่าได้เว้นญิงจาย ต๊าวจักถวายยศใหญ่ สมบัติไขว้ตังเมือง หื้อจายบุญเรืองผู้ปี้ ได้นั่งตี้เป๋นขุน ส่วนเจ้าต๋นบุญผู้น้อง หื้อได้นั่งห้องอุปราชา หื้อราชธิดาน้อยนาฏวรรณพิราชเมขวดี เป๋นเตวีของปี้เก๊า นั่งอยู่เฝ้าหอใจ๋ จุ่งหื้อคนในอามาตย์ตังไพร่ราชญิงจาย รีบผันผายมวลหมู่ไปเล่นอยู่กิ๋นปอย ต๋ามแนวรอยฤทธิ์เก่า คือตี้ก๋างขวางเจ้าลานหลวง คนปันปวงตั๋วด้าวฮู้แจ้งข่าวสัญญา ต่างก็โสมนัสสาจื้นยาว โห่ร้องซ้าวเนืองนาน กันเถิงวันมาไขว้ คนน้อยใหญ่ญิงจาย ต่างก็ผันผายใค่ไต่เต้า ไหลหลั่งเข้าวังหลวง ปอเต๋มขวงนาเต้า เสียงสะสดสะเซ้าเนืองนัน เล่นม่วนกั๋นจุอย่าง ต๋ามฝ่ายอ้างใจ๋โหม พ่องก็ซุมผ่อฟ้อน พ่องก็ค้อนตังซอ พ่องยกยอดวงดอกตังข้าวตอกผะผาย พ่องก็หมายไม้จู๊จ๋ายออกอู้กำใหญ่ ปี่เสียงใสมีกองตังพิพาทย์ก้องมองเจิง อันใดเปิงเปล่นเล่นเขาบ่เว้นสักอัน เสียงเนืองนันคะครื้น ดั่งจักฟื้นธรณี กั๋นยามดีมารอด ต๊าวเจ้ายอดพันธุมติราชา ก็อุตสาภิเษกอดิเรกมงคล ยกจายต๋นปี้เก๊า คือว่าเจ้าตสวรกุมาร เป๋นอุปราชายศใหญ่ แถมปี้ไท้ผาปุรี ก็มีหั้นแลนา ตถานันตรัง ถัดนั้นพญาพันธุมติราช เตจะอาจลือจาก็หื้อพราหมณาจาผู้ใหญ่ เข้านั่งใก้ถวายปอนไขกำสอนหื้อเจ้าต๋ามรีตเก่าโบราณ พราหมณาจารย์ผู้ฉลาดก็โอกาสกำดีว่า ข้าแด่เจ้าปุรีต๋นใหม่ตั้งแต่ไท้สอนมา จุ่งจักดาฟังถี่เอาเป๋นตี้สอนใจ๋ โบราณเปิ้นไขบอกไว้ว่าได้เป๋นใหญ่เหลือคน อย่าเมาวนประมาท อย่าได้ขาดศีลธรรม อย่าใจ๋ดำก่ำเศร้า ตุ๊กค่ำเจ๊าคะนิงปอง ลำเปิงพิจารณากองเก่าเกื้อ ใจ๋ใฝ่เอื้อรีตกองดี ใจ๋อย่าเคืองโขดเอา อย่าฟั่งฟ้าวใส่ทันตกรรม มีสตินำไปก่อนหน้า ผวาพยากว่าตวยหลัง อย่าใค่ปั่นกำหยาบ อย่าขนาบหิงสา ยังปะจาไพร่ไต หื้อร้อนไหม้หมองขี มีขันตีจุเมื่อ ใจ๋ใฝ่เอื้อคุณนา มีปิยาคะคอย รักลูกน้อยเมียแปง ฮู้ยำแยงเถิงป้อเถิงแม่ ตึงเฒ่าแก่ต๋านาย อย่าใจ๋หมายตางบาป จุ่งรีบหาบตางบุญ อย่าได้หนุนตางร้าย อย่าได้หน่ายตางดี จุ่งรีบหนี อย่าใก้ยังคนบาปใบ้สามานย์ หันอาจ๋ารย์นักปราชญ์ผู้ฉลาดกองธรรม ควรไขกำถามถี่ หื้อต้านจี๊กำสอน เมื่อยามนอนอยู่ห้อง มืนต๋าส่องเวียงใจ๋ หื้อพิจารณาไปค่ำเจ๊า ย่อมเตี้ยงเต๊าตี้ข้า มีเตจ๊ะแผ่กว้าง จุมไพร่อ้างเจยจม ส่วนสรีอุดมน้อยอ่อน เจ้นปู่หม่อนสอนมา ว่าเป๋นจายาเจ้าฟ้า อย่าปากกล้าจ๋าแข็ง หื้อยำแยงป้อแม่ ตังเฒ่าแก่ลุงอา ตังสามิกา ผัวคิน อย่าได้ดูหมิ่นติเตียนขวาน อย่านอนก๋างวัน อย่าได้ขี้คร้าน อย่ามักต้านเถียงผัว อย่าเมามัวไม้จู้ อย่ามักอู้นินตา อย่าเจียรจ๋าซึ่งกำหยาบร้ายนานา อย่ามักกล่าวบังอำ หื้อฮู้ตางนำขึ้นฟ้า ฮู้ตางปากว่าอากว่าอบาย หมั่นขงขวายใจ๋ใส่ยังก๋านน้อยใหญ่นานา อย่าหิงสาใฝ่ไพร่ฟ้า ตังหมู่ข้าคนใน หื้อมีใจ๋แผ่กว้าง หมั่นก่อสร้างตางบุญ อย่าทารุณหยาบจ๊า อย่าแจ้งอย่าด่าบุบตี๋ ตังต๋าสีก้อมใจ๊ อย่าเดือดไหม้โกธา ยามเมื่อจะกล่าวถ้อย หื้ออู้อ่อยจ๋าหวาน หื้อหมั่นตานข้าวน้ำวัตถุพร่ำต๋ามมี แก่เจียงจีเจ้าเจ้า คนแก่คนเฒ่าชรา คนอนาถายากไร้ อันเข้ามาใก้เล็งหัน แป๋งใจ๋มั่นจมจื้น ยกยอยื่นตานไป อยู่หอใจ๋กว้างใหญ่ จุ่งกึ๊ดไขว่จาวเมือง จิ่งจักรุ่งเรืองเตี้ยงเต๊า จุค่ำเจ๊าเจยบาน พราหมณาจ๋ารย์ผู้ฉลาด ก็โอกาสกำสอน หื้อสองภูธรเต๊าใหม่ ได้ฮู้แจ้งไขว่หลายประก๋าน ก็มีหั้นแลนา โสราจา ส่วนว่าพญาต๋นใหม่ คือเจ้าหน่อไท้สุรเมฆา ก็มีอาชญาป่าวร้องไปไขว่ห้องปุรี คนโต้ษมีในคอก หื้อป่อยออกวางไป สัตว์ตั๋วใดด่าข้าพระเจ้าฟ้าออกเงินแตน สัตว์ในแดนดงป่า คนไปล่าเอามา คือนกนานามวลหมู่ ตังลิงกองกวาก้าง อู้อ่ออู่นางนี ตังเสือตังหมีใหญ่น้อย เต๊าหื้อป่อยคืนหลัง หื้อปอกยังตี้เก่า ก๋างป่าเซาดงดำ เจ้าหอคำยศใหม่ เมตต๋าไขว่ตังเมือง คนขี้เคืองลำบาก คนตุ๊กข์คนยากอนาถา เขามาหาตี้ใก้ เต๊าก็ยื่นหื้อเตตาน เงินคำคานเสื้อผ้า ตังจ๊างม้าและงัวควาย เข้าของหลายใหญ่น้อย เต๊าวางป่อยยอปัน ต๋ามใจ๋มันใค่ได้ บ่เว้นไว้อันใด เสียงลือไปสะสาวเถิงเขตเต๊านานา ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงผู้เฒ่าเศรษฐีกับนางอรดีแม่น้าใจ๋หยาบจ๊าสามัญ อยู่สถานตี้แห่งห้องในเขตต้องกุสาวดี ได้ด่าได้ตี๋ค่ำเจ๊ายังสองเจ้าคำจาย สองบุญผายปี้น้อง ตุ๊กข์โศกต้องตึงวันตึงวัน ก็จึงปากั๋นหนีพรากออกไปจากเกหา หลงเข้าป่านามาป่าไม้ ดังกล่าวไว้หนหลัง อัฏฐะยังไปแจ้ง พระจึงแสดงเตสนาว่า ตะโต นิคคมิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นตะลงผู้คะนิงหมายใฝ่อ้าง จักสร้างญาณกว้างปารมี ส่วนเศรษฐีปู่เฒ่า อันเป๋นเจ้าเงินเจ้าคำมากหนานำบ่ผ่อน ตั้งแต่ก่อนเมินมา กั๋นสองปุตตาปี้น้อง ตุ๊กข์โศกต้องถนัดใจ๋ ได้หนีไก๋พรากหน้า หลงเข้าป่าดงไพร แต่นั้นไปปายหน้าบ่เนิ่นจ๊าเหิงนาน วิบากหาญนักใหญ่ก็มาลอดไขว้เศรษฐี เงินคำตี้มีเมื่อก่อนก็ฮู้ผ่อนสูญหาย ฝูงงัวฝูงควายจ๊างม้า มีเป๋นต้าเดิมอ่อน พ่อง พ่องโจ๋รหลอนลักกว่า พ่องเสือล่าปาไป พ่องหนีไก๋จากคอก บ่ปิ๊กบ่ปอกคืนมา สัตว์นานาน้อยใหญ่ ล้มต๋ายไขว้ตึงวันตึงวัน พ่องก็เอากั๋นหนีกว่าเข้าป่าดงรี เมินหลายปี๋แต่เล่า เศรษฐีเฒ่าปกบาง จุมเล็มฉ่างน้อยใหญ่ เกยเต๋มไขว้เงินคำ มีหนานำก๋องก่อ บัดนี้ผ่อก็หายสอย มีแต่รอยตี้ไว้เงินบาทใต้ หรือมีเงินคำหนีเจียรจากเข้าของพรากเสียต๋น ของมงคลแต่ไท้อยู่บ่ได้หายหนี ปู่เศรษฐีผู้เฒ่าหมองหมุ่นเศร้าเคืองกา ญาติกาปี้น้องตังเปื้อนป้องสหาย มีมากหลายแต่ก่อนก็ลี้ซ่อนหนีไก๋ บ่มีใผ จ้วยกำตังข้าวน้ำก๋างเปียว ดังคนอยู่คนเดียวก๋างเถื่อน บ่มีเปื้อนปอสอง ยินขี่หมองไม้มาตุ๊กร้อย ปัดเหลือหลาย มีปี้น้องหายผากข้าง เปื้อนป้องกังไกส่ง ลวดปาถงไต่เต้า แอ่วขอข้าวมากิ๋น เป๋นอาจิ๋นจะใจ๊ บ่ขาดได้ตึงวันตึงวัน เมื่อเศรษฐีขาดได้ยินข่าวลือไปลอดดาว กำลือเซ้าเถิงหูว่าต๋นบุญจูเต้าไท้แห่งเมืองใหญ่พันธุมาติราช มีเมตต๋าหลายแหล่ เข้าของแผ่เตตาน แก่คนผ่านยากไร้ บ่หื้อเคืองกา คุณอนานาเฒ่าเฒ่า บ่ฮู้ด้าวแดนใด ไหลกั๋นไปบ่ขาด เขาเข้าไปเปิ้งพระบาทสมภาร เต้าก็หื้อตานจุผู้ ยกปั๋นกู้ญิงจาย แม้นใจ๋หมายใค่ได้ยังเครื่องใจ๊นานา เจ้าปาราใจ๋จื้น ยกยอยื่นต๋ามมี ปู่เศรษฐีกึ๊ดรอด คะนิงสอดตางไก๋ มันก็ไขบอกเล่าแก่นางบาปเศร้าอรดี ว่าควรเฮาหนีจากห้องไปสู่ต้องแดนไก๋ บ่มีใผจักฮู้ยังตี้อยู่เฮารากั๋น บุญหนารอดไก๋เฮาเตี้ยงได้เป๋นดี เข้าของมีบ่ผ่อนดังเมื่อก่อนเดิมอ่อน เผาเฒ่าผมปอนบาปใบ้ เฒ่าถอยไล่ต๋าเพีย ก็ปาเมียบาปกา กับลูกจ๊าใจ๋เดียว สมสะเหลียวสะอาด จื้อรัตนราชกุมาร จากสถานแห่งห้อง โขงเขตต้องเมืองต๋น ไปสู่หนตางด้าว อันอยู่ด้าวแดนไก๋ คือเวียงใจ๋ใหญ่กว้าง แห่งเจ้าจ๊างพันธุมาติราชา เปื้อตูนสาขาบไหว้ของเครื่องใจ๊เงินคำ ตวยต๋ามกำเขาอู้ได้รอดหูนั้นแลนา โสภิโขปนาเศรษฐี ส่วนปู่เฒ่าเศรษฐีกับนางอรดีใจ๋บาป และลูกหล้าจายเดียว ออกเดินเตียวละภาค หนีไปจากเมืองต๋น อดเตียวหนจะใจ๊นับอันได้หลายวัน ก็เอากั๋นไปรอดเถิงเมืองยอดพันธุมาติราชา หันคนมีมากเต้าไหลหลั่งเข้าในเวียง ได้ยินเสียงเขากล่าวว่า ต้านเต๊าผู้บานมักอวยตานหลายแหล่ บ่เว้นแว่คนใด หื้อต๋ามใจ๋ใค่ได้เงินบาทไตคำขา ตังวัตถาแผ่นผ้า ตังจ๊างม้างัวควาย กั๋นใจ๋หมายออกปาก เต๊าหากปยอปัน เขาจากกั๋นตึงหมู่ เสียงสะสู่สะสน พ่องก็หนปิ๊กปอก ปาถงออกเป๋นสาย พ่องก็สะปาย พ่องก็หาบ พ่องขนาบกับแอว พ่องเปิ้นเดินกั๋นเป๋นแถวเป๋นถอย นับหลายร้อยกะนานา พ่องพงมาเถิงใหม่ แล่นสะไส้ตวยหลังเข้าไปยังตี้ไก๋ ตี้เต๊าไท้อวยตาน เศรษฐีหาญผู้เฒ่า นางบาปเศร้าอรดี ปีติมีจื่นสุข ก็ตวยหมู่ไปปัน มันเล็งหันลูกเต้า คือลูกเก๊าสุรเมฆา กับตะสะวรกุมารผู้น้อง ได้นั่งฮ้องเป๋นพญา บ่สังกาสักหยาด บ่กึ๊ดขวาดฉันใด ก็เข้าไปใก้นบขาบไหว้ตูนสา ว่าข้าแด่มหาราชะเป๋นเจ้า ต๋นเป๋นปิ่นเกล้าปุรี ข้าเคืองขีหลายแหล่ ได้มาแต่เมืองไก๋ ย้อนเข็ญใจ๋อยากไร้ ร้อนเดือดไหม้เหลือหลาย ปี้น้องหายผากข้าง ตกเปี่ยวว่างก๋างหน เต้าสามคนป้อแม่ลูก ตุ๊กข์ท้องถูกหลายอัน จึงปากั๋นมาไหว้ ขอพระบาทไท้ไท้บุญจู ได้อินดูผู้ข้า ปั๋นเสื้อปั๋นผ้าอาหาร เงินคำคานเครื่องใจ๊ ต๋ามเต้าไท้หันเปิงจาแลนา เมื่อนั้นพญาสุรเมฆาปี้เก๊า ฟังปู่เฒ่าไขจ๋า ตุ๊กข์ลำบากพิจารณา บ่มีตี้สงสัยว่าแม่นเป๋นสายใจ๋ป้อเจ้าและนางบาปเศร้าอรดี อันเกยราวีตี๋ด่ากับน้องหล้าจายเดียว เอากั๋นเตียวดันสอด ผดมารอดขอตาน ฉันใดผานกั๋นอยาก ตุ๊กข์ลำบากเหลือหลาย หรือต๋าเฮาลายบ่แจ้ง เต๊าจึงแจ้งจ๋าถาม ด้วยกำงามตานต่อว่า ข้าแด่ป้อเศรษฐี ของเฮามีแต่ก่อน ใผบ่ห่อนเตียมตน มีจุคนจุอันจุสิ่ง จ๊างม้ามิ่งงัวควาย เงินคำหลายโกฏิตื้อ ป้อเอาหื้อใผจาหรือ พญาผาบดาว มีอาชญาหนาวเอาไป หรือว่าไฟก๋องใหญ่มาวู่ไหม้ไปใน หรือโจ๋รลักไปใจ๋บาปมาขนาบเอาหนี ป้อจึงหนีดันสอด ตุ๊กข์ทำมอดนำหนา ข้าสองขาปี้น้องหนีจากห้องเรือนตน หลงไพศาลป่ากว้าง นับอ่านอ้างเมินนาน บุญสมปานน้องน้าว ได้มาเป๋นเต๊าผาบปารา หันป้อมาต่อหน้า สองผู้ข้าก็ยินดี ปีติมีหลายแหล่ ขอป้อแม่ตังสอง อย่าได้ป๋องละพรากออกไปจากเวียงใจ๋ ขออยู่ในผาสาท หื้อตุ๊กข์ไหม้หมาดหายหนี หื้อสำราญดีค่ำเจ๊า ดังก่อนเก่าเดิมมา ของนานาเครื่องใจ๊ มีพร้อมไขว้จุอันอัน จักยกปั๋นหื้อตอบแตนแก่ป้อแม่ หื้อเป๋นบุญไปนาแก่ลูกข้าสองจายจาแลนา ตี้นั้นเศรษฐีผานผู้เฒ่าได้ยินเจ้าปุตตา ยินสังกานักแก่ คะนิงใจ๋แผ่ว่าลูกจายได้แต่ก่อน คือเจ้าน้อยอ่อนสุรเมฆา กับตสวรกุมารผู้น้องหนีจากห้องหายไป เป๋นฉันใดแผกเบาบ่เหมือนเก่าเดิมมา มีลักษณะผาเสริฐงามล้ำเลิศเหลือหลาย เตี้ยงบ่ใจ้จายปี้น้องอันหนีจากห้องหายหน ปี้ว่าแม่นว่าสองคนแต๊ไส้ มันกึ๊ดไขว่ก๋ำลังว่าแม่นาจังตี๋ด่า ถามลับซ่าตึงวัน มันเตี้ยงฟันลับซ่า หื้อเฮาคว่ำหน้าวำวาย บ่มีหมายจักรอด เฮาเตี้ยงม้วยมอดแต๊ดีหลี ปู่เศรษฐีกึ๊ดได้เยียะน้อมไหว้วันตา กล่าวมุสาตานเล่าว่า ข้าแด่เจ้าเหนือหัว อันว่าตั๋วแห่งข้า เจื้อต่ำจ๊าตกผาน แอ่วขอตานตั้งแต่น้อยน้อย ตุ๊กข์จ่องหอยหมองขี บ่เกยมีจักมาตังหมู่ข้าและญิงจาย เงินคำหลายนั้นไส้หาบ่ได้แดนใด ลูกเมียใจ๋แห่งข้า เต้ามีลูกหล้าจายเดียว ได้ตวยเตียวข้ามา นั่งอยู่ท่าปายหลัง ข้าได้ฟังกำต้าว ร้อนพระผาวตังตั๋ว ข้ายินกั๋วนักแก่ จึงกล่าวแก้ต๋ามมี บ่ใจ้เศรษฐีป้อเจ้า หากเป๋นเฒ่าตกผาน แอ่วขอตานบ่ผ่อน ตั้งแต่ก่อนเมินมา ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังนางนวลคำผูกถ้วนหก ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดกเรื่องนางนวลคำ ต๋อนตี้ 6 ก็จบลงเพียงแค่นี้ พระออกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้เจ้าสุรเมขะและน้องจื้อว่าตสวรกุมาร อันเป๋นลูกของเศรษฐี ได้จ้วยชุบจีวิตของนางเมขวดี ลูกของพญาเจ้าเมืองพันธุมติราช ตี้นกหัสดีย่วมตกลงไปในก๋างป่า สองกุมารปี้น้องก็ได้นำมาส่งเถิงบ้านเถิงเมือง ป้อพญา แม่พญาก็ดีอกดีใจ๋ อู้ ตี้ได้หันลูกปิ๊กขึ้นมา บาดเจ็บไข้ได้ป่วย ถามความเป๋นไปเป๋นมาของสองกุมาร โอ้ เป๋นดีเป๋นบุญเป๋นกุศลแต๊ พญาพันธุมติราชยกยังสุรเมขะเป๋นพญา เป๋นพญาเจ้าเมือง ในเมืองพันธุมติราช หื้อน้องตสวรกุมารเป๋นผู้ดูแลบ้านเมืองตวย นี่ ได้เป๋นใหญ่เป๋นโต และได้อุสาภิเษกยังลูกสาวเมขวดีนั้น หื้อเป๋นกู้ครองของเจ้าสุรเมขะ ได้ปกครองยังเมืองพันธุมตินคร พันธุมตินคร สั่งหื้อมีก๋านเฉลิมฉลองลอ มีก๋านเฉลิมฉลอง อู้ พญาดีอกดีใจ๋ เฉลิมฉลองจัดก๋านจัดงาน มีมหรสพเถิง 7 วัน 7 คืน โอ้ เจิญพญาต่างบ้านต่างเมืองมากิ๋นแขกเลี้ยง พญาต่างบ้านต่างเมืองต่างก็มาอวยปอน ในก๋านตี้ประชาราษฎร์องค์ใหม่ได้ขึ้นครอง หมอโหรผู้เป๋นใหญ่ในบ้านในเมืองก็มาตักเตือน มาเตือนแก่กุมารผู้จะเป๋นใหญ่เป๋นโต ตี้จะมาปกครองบ้านเมือง หื้อมีคุณธรรม หื้อมีคุณธรรม สองกุมารหื้อได้สติ หื้อมีสติ จะทำอะหยังก็ขอหื้อมีสติก่อน ก่อนอู้ ก่อนทำ ก่อนกึ๊ด ฮู้ในขณะตี้ทำ ตี้พูด ตี้กึ๊ด ต้องมีความฮู้ตั๋วว่าบัดนี้เฮาทำอะหยังลงไป หื้อมีขันติความอดทน มีความเคารพต่อผู้หลักผู้ใหญ่ เมื่อเป๋นใหญ่เป๋นโตแล้วจะไปทะนงตั๋ว อย่าไปลืมตั๋ว จงมีศีลมีธรรมกับตั๋วกับต๋น อย่าปากกล้ากางแข็งต่อประชาราษฎร์ อย่าแจ้ง อย่าด่า อย่าบุบ อย่าตี๋ มันเป๋นของฮ้อนของฮ้าย อย่าบุบ อย่าตี๋ ตาสีข้าใจ๊ หมั่นเป๋นคนหื้อตานไปใจ้ๆ เน่อ เนี่ย หมอโหร โหราจารย์ ผู้มีความฮู้ในบ้านในเมือง ก็มาตักมาเตือนแก่สองกุมารตี้จะมาปกครองบ้านเมือง หื้อมีศีลมีธรรม หื้อมีความอดทน อย่าแจ้ง อย่าด่า อย่าปากร้าย หื้อมีกำอู้กำจ๋าอ่อนหวาน มีความเคารพต่อผู้หลักผู้ใหญ่ นี่ เมื่อพญาได้สอนบอกแก่เจ้าสุรเมธาผู้เป๋นพญาต๋นใหม่ อย่าได้ปล่อยตั๋ว อย่าได้ถือตั๋ว อย่าได้ลืมตั๋ว ว่าอั้นนะ เมื่อเจ้าสุรเมธาได้เป๋นใหญ่เป๋นโต ได้ปกครองบ้านเมือง ต้านก็หื้อมีเมตต๋า หื้อใผมีสัตว์มีสิ่งก็หื้อป่อยหมด หื้อป่อยเน่อ มีก้ามีสินเต้าใดก็จะไปไถ่เอามาหื้อ หื้อป่อย ใผมีสัตว์มีสิ่งขังไว้ในคอกในคอก ก็หื้อป่อย หื้อไปหมด หื้อไปสู่ธรรมชาติ หื้อไปป่อยไปเข้าป่าเข้าดง พร้อมกับนั้นก็ได้หื้อตานแหละ สุรเมธา น้องตสวรกุมาร มีตั้งโรงทาน 7 วัน 7 คืน หื้อแก่คนตุ๊กข์คนจ๋น หื้อแก่คนยากไร้อนาถา อยู่ตี้ไหนก็พาไปไหลหลั่งกั๋นมา ทีนี้ขอย้อนกล่าวเถิงปู่เศรษฐีกับนางอรดีแม่นา บัดนี้ได้รับบาปรับกรรมตี้ตนได้กระทำมา เมื่อก่อนมั่งมีสีสุข ต๋อนหลังนี่ก็ฮ้อนฮ้าย เข้าของก็ล่อยหลอไป ถูกโจ๋รถูกลักไป สัตว์สิ่งตี้เลี้ยงไว้ งัวจ๊าง งัวควาย ตี้ได้มีเต๋มคอกเต๋มคอกก็ได้ล้มหายต๋ายจากไป สัตว์สิ่งตังหลายบางตั๋วบางต๋นอยู่บ่ได้หนีไปตี้อื่น ผลสุดท้ายปู่เศรษฐีก๋ายเป๋นคนตุ๊กข์คนจ๋น ก๋ายเป๋นคนตุ๊กข์คนจ๋น สามป้อแม่ลูก สามป้อแม่ลูก พร้อมด้วยนางอรดีผู้ใจ๋บาปเนี่ย ได้ออกขอตานลง ตกตุ๊กข์ได้ยาก จ๋นบ่มีหยังกิ๋นน่ะ เศรษฐีผู้เป๋นป้อของตสวรกุมารของเมฆาวดี ตี้ขับไล่ไสส่งสองกุมารออกจากบ้านจากจอง บัดเดี๋ยวนี้ก๋ายเป๋นยาจกคนขอ ขอบ้านเหนือบ้านใต้มากิ๋น เกยมีข้าวมีของ ด้วยวิบากกรรมตี้ได้ทำต่อลูก ถูกกรรมบาปกรรมเหล่านั้นตอบสนองอย่างทันต๋าหัน บัดนี้ก๋ายเป๋นคนตุ๊กข์คนจ๋นแอ่วขอตาน แต่ได้ทราบข่าวว่าเมืองพันธุมติราช พญาองค์ใหม่เนี่ย ได้ทราบข่าวเปิ้นหื้อตานแก่คนจุก คนตุ๊กข์คนจ๋น คนอนาถา เขาก็เดินทางไปแหละ สามป้อแม่ลูก ปู่เศรษฐี พร้อมด้วยนางอรดีใจ๋บาป และลูกรัตนกุมาร เดินทางไปได้ 2 วัน 3 วัน ไปเถิงเมืองพันธุมติราช ไปเข้าแถวกับเปิ้น เข้าแถวกับเปิ้น พญาองค์ใหม่หื้อตาน หื้อกั๋นเต๋มตี้ ใผต้องก๋านหยัง ใผต้องก๋านหยัง เสื้อผ้าอาภรณ์ เงินทอง ข้าวป๋าอาหาร หื้อหยัง เอาไปจ๋นบ่แป๊ พอดีปู่เศรษฐีเข้าไป ตสวรกุมารจ๋ำได้ว่าอันนี้คือป้อของเฮา แต่เปิ้นบ่ได้เอ่ย บ่ได้เอ่ยขึ้นมาต่อหน้า จ๋ำได้ว่านี่คือแม่นาตี้มาเข้าแถว เอ๊ะ ยังได้ก๋ายเป๋นคนตุ๊กข์คนจ๋นไปอย่างอี้ ตสวรกุมารแต่งทำเป๋นบ่ฮู้บ่ซี้ แต่ทำนายบอกว่า แต่ตักตวายบอกว่า เอ๊ะ อันนี้เจ้าเกยเป๋นคนมั่งคนมีมาก่อนบ่ใจ้กา บ่าเดี่ยวนี้ยังได้ก๋ายเป๋นอย่างอี้ เนี่ย ตสวรทักทาย ทำทีตักตวายปู่เศรษฐี อดีตป้อ คือป้อของตนเองแล้วก็จ๋ำได้ ปู่เศรษฐีแต่พูดปดออกมาว่า บ่ใจ้ ข้าบ่ใจ้เป๋นคนมั่งคนมี ข้าตุ๊กข์จ๋นมาแต่ก๋ำเนิด ว่าอี้ลอ อู้พูดปด ทั้งๆ ตี้ลูกจ๋ำได้ ลูกจ๋ำได้ ปู่เศรษฐีพูดโกหกพกลมว่า บ่ใจ้ ข้าบ่ใจ้เป๋นเศรษฐีมาก่อน บ่เกยมีสมบัติอะหยังมา ตัสสะวรกุมาร โอ้ บอกว่า เจ้าจงพักอยู่นี่ก่อนเน่อ เจ้าจงพัก เจ้าจะไปไหนเน่อ เจ้าจงอยู่ตี้นี่ก่อน สั่งปู่เศรษฐีกับแม่นา ตัสสะวรกุมารจะจ้วยอย่างใด จะจ้วยป้ออย่างใด จะต้องมีความกตัญญูต่อป้ออย่างใด ก็หื้อติดต๋ามฮับฟังพระธรรมเตสนาเรื่องนางนวลคำต๋อนต่อไป ในต๋อนตี้ 6 ก็ขอยุติไว้เพียงแค่นี้ ก็หื้อติดต๋ามฮับฟังพระธรรมเตสนาเรื่องนางนวลคำต๋อนต่อไป สำหรับเวลาตี้เหลือนี้ ใผจะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 081 289 8992 อยู่ตี้ไหน แจ้งผลก๋านฮับฟังมาตี้ 081 289 8992 เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู โอ้ แม่สุแก้ว ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ ฟังชัดเจนนี่เนาะ ตี้บ้านโฮ่งเนาะ ชัดเจนดี ขึ้น 98.75 วัดห้วยตองสัก โอ้ เจ้า ชัดเจนไปเลยเด้อ โอ้ ขอบคุณ นี่นางธรรมผูกถ้วนหกเนาะ ผูกถ้วนหก เจ้า ผูกถ้วนหก โอ้ กรรมมาตันแล้วต้า โอ้ คนเฮาบ่มีศีลบ่มีธรรมเป๋นอย่างอี้ลูก มันฮ้อน มันฮู้ฮ้อนฮู้ไหม้เนาะ โอ้ อยู่ตวยบ่ได้ อยู่ตวยบ่ได้ มันมีศีลธรรม มันฮ้อน เออ มันฮ้อน เฮาฮักษาศีลฮักษาธรรมนี่น่ะ ไปตางใดก็หน้าจื้นต๋าบาน ม่วนอก โอ้ ม่วนใจ๋เด้อเจ้าเด้อ แน่นอน ขอบคุณ เจ้า ขอบคุณ ฟังอยู่เด้อเจ้า ขอบคุณแม่สุแก้วเน่อ เจ้า ชัดเจนดีเจ้า กราบไหว้สา เจริญปอน กราบแทบไต้ไหว้สาบุญญาบารมีธรรม ท่านอาจารย์พระครูสังวรศิลาภิรักษ์ วัดไซมูลครับ โอ้ น้องเบลกา ครับ คนเฮานี่ถ้าบ่ฮู้ศีลนี่ มันเหมือนกับว่าไปตกนรก ไปทำในอย่างตี้บ่ดี เพื่อจะฮู้กรรมนี่ก็เป๋น เนี่ยก็เป๋น กะเดียวเฮาจะทำต่อ เฮาจะทำบุญก็บ่ทำ แล้วมันก็ฮู้กรรม เป๋นกรรมเนาะ แน่นอน เพราะฉะนั้นเฮาต้องสะสมบุญไปเยอะๆ เนาะ มันจะได้สร้างความดีกับตั๋วเก่าเนาะ ตี้ลำปาง ตี้ลำปางฟังชัดเจนเนาะ เจนดีบุญญาวาสนะครับ เพื่อกำลังใจพวก บุญรักษา สุขภาพแข็งแรงครับผม เช่นเดียวกั๋นเน่อ ไหว้สาครับ เจริญปอน เจ้า ไหว้สาเจ้า แม่พังอินเน่อ โทรมาจากไหน มาจากน่านเจ้า โอ้ น่าน แม่หยังก่อ แม่สมฤทธิ์เจ้า แม่สมฤทธิ์ บ้านห้วยขวางเจ้า โอ้ เจ้า ฟังชัดเจนเนาะ ตี้น่านเนาะ เจ้า ฟังชัดเจนดีเจ้า โอ้ บุญรักษา อยู่ดีมีสุขเนาะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อ๋อ แม่หลวงสายฝน ฟังชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า อ๋อ ตึงเฟซตึงไลน์เนาะ เจ้า แต่อันเฟซดีเจ้า แต่ วันนี้ วิทยุบ่ได้ฟัง ราบรื่นดีเนาะ เฟซเนาะ เจ้า เจ้า อ๋อ วันนี้บ่ขัดข้อง เสียงดังฟังชัด ขอบคุณ ขอบคุณแม่หลวงเน่อ เจ้า ก๋ำลังใจ๋ท่านพระครูนะเจ้า บุญรักษา กราบไหว้สาเจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้าท่านพระครู นี่โทรมาจากไหน แม่อุ้ยหลง จ๋ำเสียงได้อยู่แหละ น้อง เจ้า ต้องถามได้ว่าอยู่ตี้ไหน บ้านหยังก่อ แม่อุ้ยหลง บ้านบวก บ้านบวกลี้เนาะ เจ้า ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า ฝนตกก่อแม่อุ้ย ตก 2 วันถัดกั๋นวะ โอ้ จุ่มเย็นดีเนาะ มาก็ตก เดี๋ยวทีก็ตก ตกหนักเลยอะ ตางนี้บ่ใค่มี เฮ้ย มีนิดหน่อยๆ หมอกฝนไล่ไก่ อันนี้มีนัก เจ้า โอ้ มันอันนี้บ่นัก เออ มันลมหาย ฝนบ่ตกแต๊ ฝนบ่ตก ขอบคุณแม่อุ้ยเน่อ เจ้า บุญรักษา อยู่ดีมีสุข ไหว้สา ไหว้สาเจ้า เจริญปอน ปอกศรัทธาญาติโยมตังหลาย คนเฮาขาดศีลขาดธรรมก็ย่อมเป๋นลักษณะดังตี้ได้ฟังไป อะหยังก็อยู่ตวยบ่ได้ มันฮ้อน มันฮ้าย มันหิบ่มา ก๊าก็บ่ขึ้น ทำอะหยังก็บ่ราบบ่รื่น มันฮู้มีอุปสรรคมาขัดมาขวาง เพราะบ่มีบุญหนุน บ่มีอะหยังมาจ้วย บ่มีอะหยังมาหนุน เปิ้นฮ้องว่า อย่างคนจีนเปิ้นฮ้องว่าบ่มีก๋ำลังภายใน คือบ่มีบุญนั่นแหละ เจริญปอน เจ้า พระอาจ๋ารย์เจ้า โทรมาจากไหน ลำปางเจ้า แม่บัวเจ้า โอ้ ขอบคุณแม่บัวเน่อ ฟังชัดเจนดีเนาะ ตี้ลำปาง ชัดเจน ชัดเจนดีเจ้า โอ้ ขอบคุณเน่อ บุญรักษา ฝนตกก่อพระอาจ๋ารย์เจ้า โอ้ ฝนตก ฝนบ่ค่อยมี มีอ้อยน้อย อ้อยน้อย ลำปางนี้ฝนตก โอ้ จุ่ม เย็นดี แต่ว่าตังฮ้ายฝนตกได้เป๋นชั่วโมงวะ โอ้ จุ่มเย็นดีนะ ดับฮ้อนไป เจ้า ได้นัก ขอบคุณเน่อ บุญรักษา อยู่ดีมีสุข เจริญปอน กราบไหว้สาท่านพระครูเจ้า โทรมาจากไหน แม่ศรีกุล ตันธุระ หนองล่อง ลำปางเจ้า โอ้ หนองล่อง ลำปาง ฟังชัดเจนดีก่อตี้ลำปางอะ ชัดเจนดีเจ้า โอ้ ฟังชัดเจนดีเนาะ เจ้า ฟัง ฝนตกก่อปุ้น โอ้ ฝนบ่ค่อยตกอะเฮ้ย ฝนบ่ค่อยมี อันนี้ตกแต่ว่าบ่แรงเจ้า โอ้ ดีละ จุ่มเย็นเนาะ เจ้า ลมเหียน้อยนึ่ง ลมบ่เสียหายก็ดีละ เออ บ่เสียหายเจ้า ดีละ โอ้ โจคดี ได้ฝน ได้จุ่ม ได้เย็น เจ้า เป๋นก๋ำลังใจ๋เจ้า ขอบคุณนะแม่เน่อ เจ้า สาธุ สาธุ อยู่ดีมีสุข เจริญปอน เจ้า กราบนมัสการหลวงปู่ โอ้ แม่อุ๊ยจงดี เจ้า จงดี วันนี้อย่างกดปุ๊บก็ติดปั๊บอะจ้ะ อันกะ กดจะเป๋น วันนี้โจคดี โจคดี วันนี้ว่าฟังสถานีก็ว่าฟังวิทยุ ฟังโทรทัศน์ โทรศัพท์ ฟังตางโทรศัพท์เจ้าหลวงปู่ โอ้ ฟังตางโทรศัพท์ เพราะว่า ช่วงนั้นเวลาจ้ะ ช่วงเวลานี้อันเมืองฝางจะเป๋น เปิ้นสวดมนต์ เออ สวดมนต์ทำวัตรเจ๊า เจ้า ฟังตางเฟซนี่เนาะ สบายดี เจ้า แม่ เมืองฝางนี่นะ จะบ่ได้ฟังหลวงปู่เนาะ แม่นละ แม่นละ เพราะว่าส่วนใหญ่คนเฒ่าจะเปิดสุมาเด้อเนาะ เปิ้นจะ โทรศัพท์บ่เป๋น เปิ้นจะหยุด เปิ้นจะหยุด 6 โมง ค่ะ หยุด 6 โมง โอ้ แม่จง แต่ของหลวงปู่นี่มัน 6 โมงถึง 7 โมงเนาะ แม่นละ ค่ะ แม่จงดีสบายดีเนาะ สบายดีเจ้า บุญรักษา วันจันทร์หน้าเป๋นเจ้าภาพเนาะ โอ้ ดี ขอบคุณเน่อ เจ้า แม่จงดี แม่จงดีจองเป๋น แม่จงดีจองเป๋นเจ้าภาพ ในอาจารย์หน้า เจ้า โอ้ ขอบคุณเน่อ โอ้ บาปกรรมมันตันเวยเนาะ โอ้ แต่นะ มันฮ้อนมันฮ้ายแต่นะ โอ้ มันทำหื้อเปิ้น ทำหื้อ คนตี้เปิ้นทำแบบนี้ก็ยังบ่หันโตได้กรรมอย่างเตื้อ มันก้อยเป๋นก้อยไปเนาะ แต่เฮาพยายามตั้งใจ๋ทำคุณงามความดี ปฏิบัติธรรมไปเรื่อยๆ นะแม่เน่อ เจ้า บุญรักษา ทำอยู่เจ้า โอ้ หันตลอดเน่อ บุญรักษา จ้า มีสุข กราบไหว้สาเจ้าหลวงปู่ เจริญปอน วันนี้มันบ่หันเตื้อก็ มันจะมีวันหน้า บาปกรรมมันเป๋นลักษณะ เหมือนเปิ้นเฮาว่า เหมือนกับเงาติดต๋ามเฮาไป มันมีโอกาสเมื่อใด มันจะหื้อ มันจะตอบสนองเฮาเมื่อนั้น ถ้ากรรมดีมันก็จะทำหื้อเฮาได้รับผลดีทั้งทางก๋าย ทั้งวาจา และทางจิตใจ๋ ถ้ากรรมบ่ดีมันก็ย่อมทำหื้อเฮาได้รับผลร้ายตอบแตนทั้งทางก๋ายและวาจาเช่นเดียวกั๋น เมื่อเฮาฮู้ได้อย่างอี้ ก็ต้องรีบ ต้องทำ ตั้งอกตั้งใจ๋ทำแต่คุณงามความดี ทั้งทางก๋าย ทางวาจา และทางจิตใจ๋ ก็ขอหื้อได้ตั้งอกตั้งใจ๋ทำไปทีละนิดทีละน้อย หมั่นทำไป สั่งสมไว้ สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมไว้ซึ่งบุญจะนำสุขมาหื้ออย่างแน่นอน อาตมาได้ใจ๊เวลามาปอสมควรในวันนี้ ก็ขอนำรายการมรดกธรรมกำเมือง สำหรับวันจันทร์วันนี้ปิ๊กไปก่อน ก้อยมาปะกั๋นในโอกาสหน้า สำหรับวันนี้ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่าน ตลอดเถิงสถานีวิทยุทุกตี้ทุกแห่ง ก็ขอหื้อได้เจริญรุ่งเรือง ประกอบไปด้วยคุณธรรมสี่ประก๋าน จงมีอายุ วรรณะ สุขะ พละ มีสุขภาพแข็งแรง มีความคิด มีความปรารถนาสิ่งใดๆ อันเป๋นไปในทางชอบธรรม ขอสมดังกำกึ๊ดกำปรารถนา จุเยื่องจุประก๋านนั้นจุ่งจักมี อายุ วัณโณ สุขัง พลัง